이걸 나만 모르고 있었네. 알리사 100단 아이스터보맥스 손선풍기가 있다길래 바로 가져와 봤음. 이건 바람 세기가 진짜 장난 아니네. 1단부터 100단까지 세밀하게 조절되는 데터보 모드 쓰면 진짜 시원함. 냉각 기능도 있어서 여름에 야외에서 쓰기 딱 좋음. 또 가벼워서 들고 다니기 편하고 배터리도 꽤 오래가서 실용적이야. 디자인도 깔끔해서 정말 마음에 듦. 출퇴근이나 캠핑 갈 때 필수템으로 강추. 마음에 드니깐 별 5개.